這是我的新兔仔。哦，哪會遮好？嗯，因為我的舊兔仔麭見去啊。哈，彼隻舊兔仔陪你陪足久的呢。是啊，阮阿爸看我足傷心的，就買一隻新的送予我。哦。猶毋過，伊嘛共舊兔仔揣倒轉來哦。妮妮啊，莫哭啦！你看，請問你麭見去的兔仔，是這隻白雪雪的清氣的新兔仔，還是這隻垃圾的起毛球的舊兔仔咧？啊，是彼隻垃圾的起毛球的舊兔仔，才是我的兔仔。親愛的妮妮啊，你真正是足老實的。阿爸決定吼，欲共新兔仔佮舊兔仔攏總送予你啦。啊，多謝阿爸。哦，恁阿爸對你足好的呢。嗯，換做恁阿母嘛一定會哦。敢真是咧？嗯。按呢？按呢哦，應該就袂有人發現哦。嘿嘿嘿。哦，阿母啊，阿母啊，我的車拍無去啊啦，母啊！哎喲啊，哪會按呢啊？啊，你房間有揣過無？有。嗯，你敢確定？確定。啊，莫哭啦，無，閣共你買一台新的。好啊。嗯。好，嗯。你上尾一擺看著彼台車仔是佇佗位啊？欸，是佇咧。哈？你上尾佮車仔是咧耍啥物哈？啊，我佮伊。好。你敢會記得彼台車仔是開偌濟錢買的哈？欸，是。車仔敢有影無去啊？你就共伊講是佇外口創麭見去啊！啊，無要緊，懷弟你有共車保護好啊。敢若是呢？袂用得啦。嗯。恁母也足欠的呢。當初時吼，伊願意買彼𨑨迌物仔予你，伊嘛開袂少錢，你敢袂記得啊？按呢嘛對呢。嗯，你足久啊，會當看。袂用得啦！你真正欲為著提著兩个𨑨迌物仔，講白賊騙恁母啊哈！恁兩个莫冤家啦。會使。袂使。會使。袂使。恁兩个攏恬恬。阿母，這是啥物？咱來做一台車。有啥物？按呢，你就有一台新的𨑨迌物仔啊！而且哦，這家己做的哦，真趣味哦。欸，敢若是呢。嗯，來啦，來。好好。你看，你看，你看，你看。等等，嘿嘿，嘿，好耍啦。你看，你看。呀，怪獸，你別過來！怪獸來啊！啊，你別，你別動，你別動，我車足緊的，跑跑跑跑跑！哈哈哈哈哈！你都袂著，嘿嘿嘿。哦，有好耍嘛？足好耍的，阿母你足厲害。這毋是。哎，哎好啦，去房間哦，共你彼台車提出來。啊？你創啥我攏知知啦，緊去啦，莫閣甜青啊！哦，強涼哦，這個水。原來阿母啥物攏知哦。